사랑하는 내 딸아 사랑하는 내 딸아 사랑하는 아들아 내 연약함도 내게 금이야 너로 인해 잃어버린 나의 양들이 돌아오리라 조금 느린 듯해도 기다려주겠니 조금 느린 듯해도 믿어줄 수 있니 내가 사는 그 길 절대 없되지 않으니 오늘 주님 우리에게 말씀하십니다 나와 함께 가자 앞이 보이지 않아도 나아가 주겠니 이해되지 않아도 사랑해 주겠니 너의 눈물에 기고 잊지 않고 있으니 나의 열심으로 이루리라 그녀들아 그 빛을 보면서 아멘